고객님, 이 소리가 어디서 나냐면요, 따르르 소리 있죠? 안 나죠? 이게 소음이, 그러니까 이게 문제인 거예요. 하나 잡기 시작하면 이제 소음이 따르르 이 소리가 나는데 여기 누르면 안 나죠? 저번에 중간 소음 잡았던 SQ5입니다. 근데 이게 소음이 큰 소리가 잡히면 이제 다른 소리가 들리죠. 이 차는 지금 중간 소음을 잡았던 차량인데 앞쪽 조수석 앞쪽, 그전에는 중간이었는데 지금은 앞쪽, 그리고 트렁크에서 소음이 발생되고 있습니다. 그리고 추가적으로 이제 고객님께서 구입해 오신 송풍구도 교체했어요. 여기 지금 모듈이 하나 달려있네요, 그죠? 아마 무빙 글라스 관련해서 자동 닫힘 뭐 이런 모듈이 달려있어서 조립할 때 약간 간섭이 생겨요. 안에 내장재가 누가 조립하면서 다 깨먹었네요, 그죠? 핀도 다 휘어있고. 네, 소음으로 입고된 아우디 SQ5입니다. 소음이 지금 많이 나는 편은 아닌데 앞쪽에서 어딘가에서 한 포인트, 그 다음에 트렁크에서도 2포인트, 그리고 여기 별도 시공된 안드로이드 모니터 내장재에서도 소음이 발생되는 차량이에요. 확인해 볼게요. 네, 오늘 입고된 차량은 이렇게 부품도 교체했습니다. 순정 부품이 안쪽이 파손돼서 1대1로 교체 완료. 네, 영상 2번 나눠 찍을게요. 지금 나왔습니다. 원래 이렇게 나와서 길이 안 좋은 데를 내려가면 앞쪽에서도 살짝 딱 뒤에서 울림 소리가 많이 들렸던 차인데, 중간 소리는 그 약간 드드득 드드득 하는 소리는 어르륵 어르륵 이런 드르륵 소리는 안 나요. 처음에 잡고 나서요. 유턴에서 올라가면서 한 번 더 촬영해 볼게요. 지금 소리가 안 나거든요. 네, 지금 찍겠습니다. 원래 이 정도 이렇게 길 안 좋으면 딱 원래 처음에 들었을 땐 드르륵 드르륵 소리 났고요. 그 이후에는 앞쪽에서 다른 데에서 딱딱 소리가 났었는데 지금은 안 나죠. 트렁크에서도 잡소리가 거의 없어졌어요. 누가 트렁크 작업을 하면서 부품이 좀 파손된 상태라 그걸 좀 빡빡하게 만들려고 뭔가 작업을 했습니다. 그리고 이 차가 의외로 좀 진동이 좀 엔진 진동이 많이 올라오네요. 이상한 소리도 나고, 그죠? 마무리 하겠습니다. 아우디 SQ5 소음 방지 작업. 새 차가 아니기 때문에 어쨌든 이 차량을 운행하기 때문에 소리가 날 수밖에 없어요. 하지만 귀에 거슬리는 거는 최대한 잡아서 출고하고 있어요.